ఈ అదోలు ఫుడ్ ఆర్డర్ పెట్టుకుంటే సరిపోద్ది కదా, కుకింగ్ అంటారు, ఏ పని సరిగ్గా చేయరు. అన్నా కట్ అవట్లేదా ఇది? రే నేను రివర్స్లోకి వస్తున్నారు రే, తిప్పేసుకోయిరా. తిప్పేసా, ఇదేంటిది ఎలా కట్ అవుతుంది? ఓరు బాబు నువ్వు వెళ్ళిపోరా బాబు, నేను కోసుకుంటాను, నువ్వు వెళ్ళిపో. కోసుకుంటావా? జాగ్రత్త కోసుకో ఇది. రే రే ఏం చేస్తున్నావురా? అరే చికెన్ వండుదామంటే ముందు నీళ్ళు వేయాలో నూనె వేయాలో మర్చిపోయినరా. ఆ రెండు వద్దు, థమ్స్అప్ డ్రింక్ అయ్యి సరిపోద్ది. ఎదవులు కుక్ చేయడానికి రారు కానీ కుక్కల్లా తింటారు. ఒకడు వచ్చాడు. అన్నా చాలా టేస్ట్గా కొంచెం వేయవా? వచ్చావా తీసుకో. Oh, is it over? Oh, yeah, taste something. Yeah, looking delicious. Oh, wow, chicken fry. ఏంటి ఎన్నిసార్లు వస్తున్నాడు ఈ సౌండ్ ఏంటి? Chicken spotted. Tasting yummy. రేయ్ 1/2 kg చికెన్ 1/2 డజన్ సార్లు టేస్ట్ చేసావు కదరా.